ফোয়া ইবা যাইয়েরে মুফতি সাব হুজুররে হদ্দে, হুজুর, সোয়ারি ফাইত্তো ন দে। হনে, আজি সাবে কি হইয়ে? হদ্দে গাছ উন বলে অনর বড় গাছ ন, মাদ্রাসার গাছ। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি সিজদাত ফরি আল্লাহর হাছে হাঁদের। ও আল্লাহ, আঁই মাদ্রাসান উগ্গা আমানতদার মাইনষরে গছাই দিত ফাইল্লাম, অনর শুকর আদায় গরি। আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসতে মুফতি আজম, ফকিহুন নফসতে মুফতি আজম। عمارت حفظ کی ہے خوب منظر، مثال جنت المأویٰ زمیں پر، بنا کا سال ہے مرغوب عالم، خدایا اس کے بانی پر کرم کر۔ ফোয়ারে তৈরি গরো, গাইড গরো, মোবাইল উগ্গা দিয়েরে ছাড়ি ন দিয়ো আল্লাহর ওয়াস্তে। পরিবেশ বেশি নষ্ট অই গিয়ে ভাই, বেশি নষ্ট অই গিয়ে। বেশি শিক্ষিত ফ্যামিলি যুন আছে, চাইয়ো না সুশীল সমাজ। হায়রে আল্লাহ, আল্লাহ বেগ্গুনরে হেফাজত গরুক। মা অদ্দো ঝি এক্কু ফোয়ারে বইয়েরে উলঙ্গ ছবি চাদ্দে। বাফ অদ্দো ফোয়া এক রুমত বই রিমোট লই লইয়েরে উলঙ্গ ছবি চাদ্দে। এই ঘরর ফোয়া উন ফোয়া থাইবো না হঅ চাই? উন আল্লাহ যে নিজে জাহান্নামত যাইয়েরে সম্পদ বানাই দে অদ্দে দুনিয়ার মইধ্যে সুদ খাইয়েরে। হাল্লাই টিঁয়া ফইসা জমা গরর, আঁই তো ঠার ন ফাইর। হাল্লাই গরর। হনো বতে কদরে কাফাফ, যেদ্দুর অইলে আল্লাহ আঁরে ইজ্জতর সহিত চলাইবো, কিয়র হাছে সুয়াল গরা ন ফরিবো, এদ্দুর। আল্লাহর হাছে হনোদিন, ফকিহুল মিল্লত মুফতি আব্দুর রহমান সাব রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হনোদিন আল্লাহত্তুন সম্পদ ন চাইস। কি চাবি দে? ও আল্লাহ, আঁর হাজত্তান ফুরা গরি দে। টিঁয়া ন, আঁর এই জরুরত্তান আঁরে ফুরা গরি দিলে অই যাইবো, টিঁয়া থাকবো, টিঁয়া ন থাকবো, ইন ন লাগে। যারা সুদ খার মানুষ বেকুব নয় নে? সুদর যদি 70 নম্বরর গুনা ইয়ান নিজর মার লাই বেবিচার জেনা গরনর মতো অয় দে, সুদ ইয়ান হইলে মারাত্মক গুনা চা গই অইবো। আরেক হাদিসর মইধ্যে আল্লাহর পয়গাম্বরে বয়ান ফরমান, আল্লাহর পয়গাম্বরর প্রত্যেকখান হতার মইধ্যে নূর আছে দে নয় নে? বন্দুকর গুলি মিস অইবো, হতা ইন মিস অইতো নয়, না হই ন জানিত না, আঁর গাল নাফাক অই গিয়ে দে। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، درهم ربا يأكله الرجل، درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية। আল্লাহর পয়গম্বরে বয়ান ফরমার, এক টিঁয়া যদি হনিকিয়ে সুদ খাইয়ে দে অয়, সুদর উগ্গুয়া টিঁয়া। ও সুদখুর অল, ও সুদ হদ্দে ভাই অল, ন বুঝিয়েরে হদ্দে, এরে এক্কা ফুনো ইয়া। হনিকিয়ে যদি সুদর উগ্গুয়া টিঁয়া খাইয়ে দে অয়, যে অবস্থার মইধ্যে ভাই জানে উন সুদ দে ইয়ান, জানি সত্ত্বে যদি এক টিঁয়া হনিকিয়ে সুদ খাইয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, أشد من 36 زنية, 36 বার জেনা বেবিচারত যেদিগ্গিন গুনা, সুদর উগ্গুয়া টিঁয়ার মইধ্যে ইয়াত্তুনও বেশি গুনা, নাউজুবিল্লাহ। রসুলর হাদিস নয় না ভাই? আঁই আজিয়া সুদ খাই খাই, ঘুষ খাই খাই, টিঁয়ার ফাঁস জমাইর, জাগা জমিন যিক্কা দে হিরিক্কা কিনি ফেলাইর, সুদ খাই খাইয়েরে বয়স 70 ফারাইয়ে দো, এই যে আঁই বোঁতলত্তুন হইত্তান বাইর গরি ন ফারির, কিরম কেন গরদ্দে, হইত্তান লই হডে যর, হদ্দে আঁই এক্কা গরি ফিরহাইন রাস্তার মাথার ইন্দি 2 ঘন্টা জাগা তোয়াইদ্দে, ক্লাব বাঁধিবল্লাই। কিরে, ওডা তোত্তু ক্লাবে ন কুলাদ্দে না? এদিন জাগা ওডা তোত্তু জাগায় ন কুলাদ্দে নি, কিয়ল্লা লাগের? হদ্দে নয় নয়, আর 2 ঘন্টা অইলে অইবো। বেগ্গিন লইয়ে, কুটি কুটি টিঁয়া ব্যাংকত জমাইয়ে, রোডর সাইডর জাগা বেগ্গিন কিন্নে, বড় বড় মার্কেট গরিগিয়ে, বিল্ডিং গরিগিয়ে, ভোগ গরিবার টাইমর মইধ্যে আজরাইলে আইয়েরে থাপ্পড় মারি জান্নাত লই গিয়্যই। দুনিয়াত্তুন যাইবার সমত কিছু লই যাইত ফারিবো না হঅ চাই। সুদ খাইয়েরে এদিগ্গিন জাগা কিয়ল্লা জুরা ফরেদ্দে হঅ চাই। তোঁয়ার নসিবত তাইলে এক্কান জানাজা ফাইবা দে, নসিবত ন তাইলে জানাজাও ন ফাইবা। নসিবত তাইলে কফন ফাইবা দে, নসিবত ন তাইলে কফনও ন ফাইবা ভাই। নসিবত তাইলে দফন ফাইবা, নসিবত ন তাইলে দফনও ন ফাইবা। কোটি কোটি টিঁয়ার মালিক, ইন নিজর চোগত দেহাইয়া, দুনিয়ার মইধ্যে হত আইয়াশি গরি গিয়ে, যিক্কে যায় ইক্কে শুধু ইবার জাগা, মার্কেট ইয়ান অইলে ইবার, টিঁয়া অইলে ইবার, বাড়ি ঘর গরি গিয়ে দে আলিশান গরিয়েরে, চার দোয়ানত বই বই মাইনষরে হইতো, ওডা আঁই মইল্লে দেবি, গুডা আনোয়ারা কলেজ মাঠ ফুরাই যাইবো জানাজার মইধ্যে মানুষ, আঁই মাইনষরে এন গরি দান গরি গিয়ি ওডা, ইন হইতো, কিন্তু ইবা মারা গিয়ে দে করোনাকালীন সময়ে, একটা মানুষর জানাজা ফরিবাল্লাই বাইর ন অয়। অ ভাই, অহংকার কি লই গরদ্দে? নসিবত তাইলে জানাজা ফাইবা, নসিবত ন তাইলে জানাজা ন ফাইবা, নসিবত তাইলে কফন ফাইবা, নসিবত ন তাইলে কফন ন ফাইবা। আঁরা তো ন দে, মুরব্বি অলে হইয়ে দে ফুন্নি, 91-র তুয়ানর মইধ্যে কুতুবদিয়ার মানুষ, সন্দ্বীপর মানুষ, দ্বীপকুলীয় মানুষ, কোটি কোটি টিঁয়া ব্যাংকত জমা আছে, লক্ষ লক্ষ মানুষর উপকার গরি গিয়ে, হাজার হাজার মানুষর উপকার গরি গিয়ে, কোটি কোটি ব্যাংক ব্যালেন্স জমা আছে, মার্কেটর মালিক, জাগা জমিনর মালিক, বড় বড় জমিদার, কিন্তু উলঙ্গ অবস্থাত ফানিত দি লাশ বাই যার গই দে, লাশ উনে গুজরি গুজরি ন হন, লাশ মেরি কিয়ুঁ পড়ি হ্যায় বে-কফন, কিয়া কফন মিলতা নেহি বাজার মে, লাশ মেরি কিয়ুঁ পড়ি হ্যায় বে-কফন, কিয়া কফন মিলতা নেহি বাজার মে। কিরে, আঁত্তু ব্যাংক ভর্তি টিঁয়া আছে, রোড ভর্তি গাড়ি আছে, বিল ভর্তি জমিন আছে, এদিক্কিন সম্পদ তাহনর ফরও 400 টিঁয়া দি আঁল্লাই তিন্নান কাফনর হঅর ন ফজ্জে নে? আঁই এনগরি ফানিত দি উলঙ্গ অবস্থাত বাই যার গই দে, লাশ ইবায় গুজরি গুজরি হঅদ্দে, আঁরাত্তুন হান্নাই দেই ন ফুনির, আল্লার অইন্যাইন্য মখলুকাত অল বেগ্গুনে ফুনে। আল্লাহ জিবরিল ফাটাই দে, ও জিবরিল, যা আঁর নবীরে হ, ন লামাইবাল্লাই। আঁই আল্লাত্তুন বেশি খুশি লাগের দে, নাতি যে হাঁদর উঅর চরের ইয়ান, সুবহানাল্লাহ। সুজা হতা নাকি? ফুয়া ইবা ভাত লই যার, বসিত গরি। ফত্তি নানা নামা গরে। তে দিন নাতি, দাদি, নাতা, দাদাত্তুন ফুছার লর, দাদা, তোঁয়ার ফেট ভরে নে? দাদা হদ্দে, নাতি, ন ভরে। আর দুয়াইন্যুম নে, ন আনিস, তোর বাফে গাইল দিবো। আঁই মাফা হাইয়ুম না, আঁই তো গুলাম। আহা। হত মা বাফর চোগর ফানি ফুয়ার জীবনত। তুই তামাম দুনিয়াত দুঁরত দে রুডে ঘাঁডে, ইতারা দোয়া লইবল্লাই অইলে এক্কা রাজি রাইছি না ভাই। বুড়া বুড়ির দোয়া লাগে। উগ্গা বারগো মানুষ অসুস্থ অইলে তুই চিকিৎসা ন গরিবি নে, তোর বাফরে ডাক্তার কিয়ল্লা ন দেহাস? উগ্গা বারগো মানুষ অসুস্থ হষ্ট ফাইলে তুই ইবারে চিকিৎসা ন গরিবি নে, মা আমারে কিয়ল্লা হষ্ট দঅদ্দে, চিকিৎসা ন গরিবি? فإن لم تفعلوا فأذنوا بحرب من الله ورسوله، وإن تبتم فلكم رؤوس أموالكم لا تظلمون ولا تظلمون. وقال سيدنا رسول الله صلى الله عليه وسلم: ليأتين على الناس زمان لا يبقى أحد إلا آكل الربا. فإن لم يأكله أصابه من بخاره. وقال سيدنا رسول الله صلى الله عليه وسلم: درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী আনোয়ারা থানার অন্তর্গত পীরগাইন ইসলামী দাওয়াতি প্রচার সংস্থার উদ্যোগে 13তম ইসলামী সম্মেলনের বাদে সালাতুল মাগরিব তথা মাগরিবর নামাজর পরর অধিবেশনত সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকেই সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামেলে হাল অয়, আল্লায় আঁর মতো অযোগ্য নালায়েকর নাপাক জবানদি এন কিছু হতা বাইর গরুক, যিন হইয়া ফুনইয়া উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। পৃথিবীত আল্লাহ পাক রব্বুল আলামিনর যত নাফরমানি আছে, এই নাফরমানি অলত সবচেয়ে বেশি ঘৃণিত নাফরমানি এক্কান হাম অইয়ে দে সুদ। বন্দায় যেদিক্কিন গুনাহ গরে, হনো গুনার বেফারে আল্লায় এইল্লা ন হয়, এই, নোয়াজ ন ফইল্লে আঁই আল্লাহ তল্লাই যুদ্ধ গরিয়ুম। রুজা ন তাইলে আঁই আল্লায় তল্লায় যুদ্ধ গরিগিয়ুম। জহাত ন দিলে আঁই আল্লায় তল্লায় যুদ্ধ গরিগিয়ুম। হনো অফরাধর বেফারে ডাইরেক্ট আল্লায় বন্দাল্লায় যুদ্ধ গরিবো বুলি ন হয়, শুধু এক্কান অফরাধত হইয়্যে দে কোরআন শরীফত। তোঁয়ারা যদি সুদর আয়াত নাজেল অনর ফরও যদি সুদি হাজ হারবারত লাগি থাইক্যো দে অয়, তইলে কিয়ামতর ময়দানত আঁই আল্লায় তোঁয়ারাল্লায় স্বয়ং নিজে তোঁয়ারাল্লায় যুদ্ধ গরিগিয়ুম। সুদ ইয়ান এত মারাত্মক। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, يا أيها الذين آمنوا, ও ইমানদার অল, اتقوا الله, আল্লারে ডরো, وذروا ما بقي من الربا, অবশিষ্ট সুদ ছাড়ি দেও, إن كنتم مؤمنين, যদি তোঁয়ারা ইমানদার অইয়ো দে। এই আয়াত্তর মইধ্যে আল্লায় তিন্নান হতা হইয়্যে, এক্কান হইয়্যে দে আল্লারে ডরো, সুদ ছাড়ি দেও, যদি ইমানদার অও। আয়াত্তরে যদি মিলাইলে এ হতান বুঝা যাদ্দে, ইমানদারল্লায় সুদল্লায় সম্পর্ক থাইত ন ফারে। ইমানদারল্লায় সুদল্লায় সম্পর্ক থাইত ন ফারে। আল্লাহ হদ্দে তোঁয়ারা সুদ ছাড়ি দেও, যদি ইমানদার অও। সুদ ন ছাড়িলে ইমানদার নয়, সুদ ছাড়িলে ইমানদার। এব্বে সহজ, আল্লার হতান এব্বে সহজ গরি হইয়্যে। আল্লাহ ইমানদাররে ডাহিয়েরে হদ্দে, তোঁয়ারা আঁরে ভয় গরো, সুদ ছাড়ি দেও, যদি তোঁয়ারা ইমানদার অইয়ো দে। এহন যদি হনিক্কায় সুদল্লায় জড়িত থাকিয়েরও নিজরে ইমানদার দাবি গরে, ইবা প্রকৃত ইমানদার ন অইবো, ইবা আইডি কার্ড মারহা ইমানদার অইবো দে। প্রকৃত ইমানদার অইবল্লাই সুদ ছাড়ি দেও, সুদল্লায় জড়িত থাইতো ন। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত সুদর বেফারে যেদিক্কিন শাস্তির হতা উল্লেখ গরি গিয়ে, কোরআন শরীফর শুধু উগ্গুয়া ফিষ্টার মইধ্যে সুদর বেফারে আল্লায় ফাঁচকান শাস্তির হতা উল্লেখ গরি গিয়ে। হওয়ান? ও অনরা অইলে এক্কা মাইত্তা না, তো অসুখ নাই, মাতি ন ফারির গম গরি। এক্কা সহযোগিতা গরি গিয়ো না। সুদর শাস্তি হইয়্যে দে হওয়ান? 1 নম্বর অইয়্যে দে التخبط। সুদি অলরে কিয়ামতর মাঢত আল্লাহ ফাগল বানাই ফেলাইবো। ঘুরাইবো দে। হতন ইক্কা যাই ঢুঁশ হাইবো, হতন ইক্কা যাই ঢুঁশ হাইবো। ইন আঁই হইত্যে ন, কোরআন শরীফত আল্লাহ হইয়্যে দে। الذين يأكلون الربا لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس. ذلك بأنهم قالوا إنما البيع مثل الربا. وأحل الله البيع وحرم الربا. فمن جاءه موعظة من ربه فانتهى فله ما سلف وأمره إلى الله ومن عاد فأولئك أصحاب النار هم فيها خالدون. আল্লাহ হদ্দে যারা সুদ হায়, الذين يأكلون الربا, যারা কি হায়? সুদ হায়। এন হইয়ার সুদি অল যুন আছুন খুশি, মানে আঁরা সুদ ন হাই। আল্লাহ হইয়্যে তো কোরআনর মইধ্যে যারা সুদ হায়, আঁরা যে সুদর টিঁয়া দি বাজার ন গরি, কচু কিনি নি, আর নইলে ব্যাংকত রাই দি। হডে যাইবা? হডে যাইবা? চালাক তো হনো যাতা চালাক ন বাঙালি। আল্লাহ কোরআনত হইয়্যে দে যারা সুদ, ও মাথা ন, হায়। তো তো সুদি অলে হদ্দে আঁরা সুদ উনলো হঅর কিনি, নইলে ব্যাংকত রাহি, নইলে জাগা কিনি, নইলে মার্কেট বাঁধি। তো ন হাইত্তো। আল্লাহ কি হইয়ে দে? হাই। তো আঁই তো ন হাই। এতল্লা ইয়াকুলুনার মানি গরেদ্দে মুফাসসিরিনে কেরাম অলে ইয়াখুজুনা। হা ন ফরিবো গালে, গ্রহণ গইল্লে। তুই গাত দিলেও দঅগই, হাইলেও হঅগই, জমাইলেও জমাগই, মোটামুটি সুদ লইলে অইবো। ইতারার শাস্তি কি? কিয়ামতর মাঠর মইধ্যে আল্লাহ ইতারারে তুলিবো দে ফাগল বানাই ফেলাইবো, মাথা ঘুরাইবো, এক দুঁরিক্কে বাড়ি হাইবো, আরেক দুঁরিক্কে বাড়ি হাইবো, দিশাহারা অই যাইবো। হারন কি? হেকমত বয়ান গরের মুফাসসিরিনে কেরাম অলে। হদ্দে সুদিউন এত নিষ্ঠুর দে, দুনিয়ার মইধ্যে তারার হাঁছে হনো উগ্গা অভাবী অসহায় মানুষ যেত্তে কর্জল্লাই, উধারল্লাই যায়, ঘুরাই, টিঁয়া ন দে। ওডা আঁর ফোয়াত্তো অসুখ দে, ডাক্তরে হইয়ে দে হামাহাই ইনজেকশন মারি ফেলাইবল্লাই। 2000 গো টিঁয়া দেছে না? হারে হদ্দে মাহাজন? সুদিরে। ইতে হদ্দে হালিয়া আইস। হালিয়া গেইয়ে আর হদ্দে, ওডা আজিন্না মরি তো ফাঁচ ওয়াক্তর এক ওয়াক্ত দিবা টিঁয়া দিবার টাইম নে। বেইন্না আইস। বেইন্না গেইয়ে আর হদ্দে আঁই তো সাত ন গরি। দুঁইরগে আইস, দুঁইরগে গেইয়ে আর হদ্দে ভাত হাই আইগি। হাইল্লা ফেডর টিঁয়া দি ন ফারে ওডা। আর একজনে হদ্দে, কিরে তুই আগে যাইতে রে, ঢেকা দুঁরর কেন দে? হদ্দে আঁত্তু 2000 গো টিঁয়া হজ্জ লাগেদ্দে, উধার লাগেদ্দে। ওডা মানুষ মরি গেলে তোরে তো হজ্জ দিবো না? তুই রাতিয়া ঘুম যাবি, তুই গালত আত দিতে আইতে ফিঁয়ারা ভাল লই যাগই বুলি, ইতা তোর বখিল। তুই তো হজ্জ তো দে না। তো কেন গইত্তাম? ফোয়া মরি যাইতো নি? হদ্দে তুই ডেইলি হটিয়ার দরে সুদ দিবি, ইয়ান হ, টিঁয়া জেফত আছে, ফেজত আছে, এহন নেলাই দিবি। যাইয়েরে হদ্দে, অমো, উধার তুধার ন নি? ডেইলি 20 টিঁয়া গরি দিয়ুম, শতে যা। শতে ডেইলি হদুন, 20 টিঁয়ার দরে বাড়াই দিয়ুম। দিবি নে? ওডা ইয়া, তুই না রাখ, গত হালিয়া হতি বুলি আজিয়া হদুন টিঁয়া বাইত্তো আঁত্তু। ইয়া টিঁয়া নাই। হাইল্লা ফেডর দি ন ফারের। ফাঁচ ওয়াক্তর এক ওয়াক্ত দি ন ফারের। ঘুরাইয়ে। আল্লাহর উগ্গা গরিব বন্দারে ঘুরাইয়ে দে নয়। এতল্লা আল্লাহ হদ্দে, এই সুদি, তুই যেত্তে আঁর উগ্গা গরিব অভাবী বন্দারে কর্জর লাগি দে এডে ঘুরাত থাইক্কস যাগো যা। এতল্লা তোরে সর্বপ্রথম কিয়ামতর মাঠত আঁই আল্লাহ শাস্তি দিয়ুম দে। ইয়াতাখাব্বাতুহুশ শাইতানু মিনাল মাস। ময়দানে মাহশরর মইধ্যে তোরেও ঘুরাইয়ুম দে, তুই যেইল্লা দুনিয়াত আঁর গরিব বন্দারে ঘুরালি। ইয়ান প্রথম শাস্তি। 2 নম্বর, সুদর মইধ্যে কুফুরি গুনাহ আছে। কুফুরি গুনাহ ইয়ান বুঝা ফরিবো গম গরি। হনো উগ্গা ইমানদার সুদ হাদ্দে ইবা কাফের অই গিয়ে দে ন। আর উগ্গা মানুষ ইমানদার সুদ ন হায়, কিন্তু সুদর বেফারে ইবার ধারণা বেকুয়াশ থাহনর হারনে ইবা কাফের। এন অইত্তারে। যেমন উগ্গা মানুষ সুদ হায় সুদি, ইবারে যেত্তে হইয়ে, এই, তুই সুদ কা হর ওডা? ওয়াজ গরেদ্দে ন উনর? কোরআন শরীফর আয়াত ফরি ফরি। ইন কি মৌলই নানো হতা হদ্দে না? ইন কোরআনর হতা হদ্দে না নি? সুদ কা হস? গুনাহ অইবো দে না নি? তুই তো হদ্দে কি? আয় বাজি। গুনাহ অইবো দে আঁই জানি। অয়। কেন গরিয়ুম? হাইদ্দে রি। ইবা কাফের নয়। যিবা সুদর হুরমত, সুদ হারাম দে ইয়ান জানে। জিকির গরি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হনো উগ্গা মানুষ সুদ হায়, কিন্তু সুদ হারাম দে ইয়ান বুঝে, ইবা জানে, ইবা মানে, অয় বাজি হারাম দে, হাইদ্দে। ইবা কাফের নয়, ইবা একদিন না একদিন জন্নতত যনর আশা আছে। জাহান্নামত যা ফইল্লেও একদিন না একদিন আল্লাহ ইবারে কি গরিবো? জন্নত দিবো। কিন্তু হনো উগ্গা মানুষ সুদ হার, কিন্তু ইবারে যেত্তে একজনে যাইয়েরে হইয়্যে, ওডা সুদ কা হয়? ইন হারাম হদ্দে না নে? ইতে কি হয়? কি হারাম? জেল্লেল্লে হতা ন হইস ওডা। 3 দিন তবলিগত যাইয়েরে বেরাং গরি ফতোয়া দিয়ার দের গেছে বেডা। ইন আঁই ন মানি ওডা, হারাম। হারাম বলি গালত বাজি গিয়ে নি ওডা? গলাত আঁটকি গিয়ে নি? গাড়িওয়ালা লইয়ে তো। টিঁয়ো নসল অই গিয়ে নি? হারাম, হারাম, হারাম। জিঁতি ফতোয়া দস বেডা। এই মানুষ ইবা কাফের। ইবা আর ইমানদারর ভিতরে নাই। ইবাল্লাই বিয়া দেলা জায়েজ নাই। মুসলমানর কবরস্থানত দফন গরন জায়েজ নাই। ইবা কুফুরি গুনা গরি গিয়ে, সাথে সাথে ইবার স্ত্রী সহ তালাক অই যাইবো। কিয়া? ইবা আল্লাহর বিধান হারামরে অস্বীকার গরি দিয়ে। ন মানি হই। যিবা আল্লাহর বিধান হারামরে অস্বীকার গরিবো, ইবা আর ইমানদার ন থাইবো, কাফের অই যাইবো। আগর গুয়া নরম অইয়্যে, ভাই, আঁই জানি বাজি হারাম দে। কেন গইত্তাম, হাইদ্দে। মারিবো দে ইয়ানো জানি। ইবা কাফের নয়। আর উগ্গুয়া হদ্দে কেন ইয়ে দেখাইলে, ইন আঁই ন মানি, হারাম তারাম ইন। ইবা কাফের অই যাইবো। এতল্লা সুদর 2 নম্বর শাস্তি অইয়্যে দে আল কুফরু, সুদর মইধ্যে কুফুরি গুনা আছে। আর কুফুরি গুনা যেত্তে, ইবা যেত্তে কাফের অই গিয়ে, 3 নম্বরত আল্লাহ ইবারে শাস্তি দিবো দে আল খুলুদু ফিন্নার, চিরস্থায়ী জাহান্নামী। ইবাত্তু আর জন্নতত আইবার হনো সুযোগ নাই। এক্কান সুযোগ আছিল দে ইয়ান ইবা বন্ধ গরি দিয়েন কি? ইবাত্তু যদি ইমান থাইতো, সুদ হাইলেও, ইবাত্তু যদি ইমান থাইতো, তইলে ইমানর হারনে একদিন না একদিন আল্লাহ ইবারে জন্নত দিতো। কিন্তু ইবা আল্লাহর বর্ণিত হারাম বিধান ইয়ানরে অস্বীকার গরি, ইবার ইমানান নষ্ট গরি দি ইবা কাফের অই গিয়ে। 4 নম্বর, আল মাহকু, সুদর দ্বারায় বরকত হমি যাগই, সদকার দ্বারায় বরকত বাড়াই দে আল্লায়। সুদর হারনে বরকত হমাই দে। বরকত বাড়ন দে হমন মানি 20 টিক্কা 50 টিক্কা অই যাইবো অই দে নয়, 50 টিক্কা 20 টিক্কা অই যাইবো অই দে নয়। বরকত বাড়ন মানি যেই জাগাত মইধ্যে অনত্তুন 500 টিঁয়া হরচ গইল্লে অই যাইবোই, ইয়ত মইধ্যে আল্লায় 250 টিঁয়া দি হাম সারাই দিবো। আল্লাহ তাআলায় যেই জাগাত মইধ্যে তোঁয়াত্তুন 500 টিঁয়া লাগিবো, ইয়ত মইধ্যে 5000 টিঁয়া হরচ গরাইবো, বরকত ন থাইবো দে? বরকত মানি ইয়ান। সুদর দ্বারায় বরকত হমি যাইবো। 5 নম্বর সুদখুরর শাস্তি অইয়্যে দে, ফাযযানু বিহারবিম মিনাল্লাহি ওয়া রাসূলি। সুদখুররে আল্লাহ কিয়ামতর মাঢত হইবো দে, তোঁয়ারা আঁই আল্লাহর এবং আঁর রসুলর যুদ্ধ গরিবল্লাই প্রস্তুত অ। কি গরিবল্লাই? যুদ্ধ গরিবল্লাই। এই আয়াত ইবার তফসিরত বিশ্ববিখ্যাত মুফাসসিরে কোরআন, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আফন চাচাতো ভাই, উম্মতর সর্বশ্রেষ্ঠ মুফাসসির, রইসুল মুফাসসিরিন হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা, তেঁই আয়াত ইবার তফসিরত লেহেদ্দে, খুযু সিলাহাকুম, কিয়ামতর ময়দানত সুদি অলরে বলে আল্লায় লাইন ধরি তিয়া গরাই, ফেরেশতা অলর মাধ্যমে ঘোষণা গরাইবো দে, খুযু সিলাহাকুম, এই সুদি অল, বেগ্গুনে আতিয়ার ল, তোঁয়ারা তৈয়ার অ, আল্লাহ এবং আল্লাহর রসুল আইয়ের তোঁয়ারার লাই যুদ্ধ গরিবল্লা। আচ্ছা, অনে হন চাই, দুনিয়াত হনো বন্দা আল্লাহর লাই যুদ্ধ গরি আটি আইত ফারিবো না? ন মাতো। ফারিবো না? নমরুদে চেষ্টা গরগিল। কেনগরি? ইব্রাহিম আলাইহিস সালামরে নমরুদে হদ্দে, "ও তোঁয়াল্লা কি হতা? আঁই কেলা আইয়ুম দে ডাইরেক্ট তোঁয়ার আল্লাহর লাই।" নাউজুবিল্লাহ। হনে নমরুদে? ইতে বলে ডাইরেক্ট আল্লাহর লাই যুদ্ধ গরিবো দে। আচ্ছা, দুনিয়াত ফঅল থাইলে উগ্গুয়া নম্বরওয়ালা ফঅল থাকা ফরিবো। ইবা নম্বর ছাড়া ফঅল ন। তুই তে কেন গরের? উঅর মিক্কা তীর হদিন লই লইয়েরে মারেদ্দে বলে আল্লারে। سوی او خصم که تیر انداخته، سوی او خصم که تیر انداخته، پشهٔ کارش کفایت ساخته. آنکه اعدا را به دریا درکشید، ناقه را ز سنگ خارا برکشید. আল্লাহ হদ্দে, তুই আঁর লাই যুদ্ধ গইত্তি নে? ইসে গইচ্ছ না। তুই যত তীর মারিত ফারস। তো আঁই তরে কি বল্লম ন মারিগিয়ুম, গুলিও ন মারিগিয়ুম। তরে আঁই ধ্বংস গরিগিয়ুম তো গো। এ লেং ইয়ান হন্নে চাইদ্দে। বউত কিয়ে শুধু মুসা হয়। কি মুসা? লেং মুসা। মুসা মারা ফরে না? মারিবাল্লাই ধইল্লে মরি যাগই। ইবা দুর্বল প্রাণী। মাথানিও বেকুব লাইতে শুধু হান চাবার গুরাত বে বে গরে দে ইয়ান গম ন লাগে। আর নইলে মুসা হনে এত শক্তিশালী দে ন, চাইয়ো না আতত বইলে। এন গরি আইনতে আইনতে আদ্দান এডে আর আদ্দান এডে ছিরি গিয়ে দে। এইল্লা উগ্গুয়া দুর্বল প্রাণী। আরো যদি ইবা লেং অয়, আরো দুর্বল ন? চঅ আল্লার কুদরত কেন? আল্লাহ হদ্দে, বন্দা, আঁই তরে ক্ষমতা দিয়ি, অহংকার ন গরিস। আঁই তরে জনগণর সেবক বানাইয়ি দে, জনগণর সেবা গরিবি, দেশর উন্নতি গরিবি, তরক্কি গরিবি, মানুষ অলর মনর হতা বুঝিয়েরে তারার প্রয়োজন ফুরা গরিবাল্লাই চেষ্টা গরিবি দে। ক্ষমতা ফাইয়েরে মালিক বনি মানুষরে যদি গোলাম বানাইবার চেষ্টা গরস, আঁই আল্লার এক্কান নিয়ম অইয়্যে দে, দুশমন যিবা যত বড় ধরিয়ুম দে তত গুরা জিনিস দি। আবরাহায় আল্লার ঘর ধ্বংস গরিবাল্লাই ফাটাইল দে কি? আতি। আতি চিনো না? এডে তো ন আইয়ে ফাল্লা। মাঝে মধ্যে আই যাগই নি? বউত কি আতি হইতে ন চায়, ডরে, মো হয়। আল্লার ঘর ধ্বংস গরিবাল্লাই ফাটাইল দে কি? আল্লায় আতিউন ধ্বংস গরিবাল্লাই উট ফাটাইয়ে না? গুরা গুরা হদুন ফিঁয়াইর গেন্নান ফাইক। আবার ফাইকুনরে অস্ত্র দিয়ে দে, উগ্গুয়াত্তু তিন্ন তিন্ন ফাত্তর। ফাত্তরউন কি ফান ফান? মুসুর ডেইল, শৌ চিনো না, সাগু, সাগু। এই সাগু ফান ফান। আচ্ছা, অনে হন চাই, ইন এনে মস্কারিন্নান লাগেদ্দে ন? এত বড় সেলা সেলা আতি, উন মারিবাল্লাই আল্লায় মুসুর ডেইল ফান ফান হদুন ফাত্তর। হদুন কি অইবো? মস্কারি গরত? হইবো। আল্লাহ হদ্দে কি অইবো ন দেইবি। ألم تر كيف فعل ربك بأصحاب الفيل، ألم يجعل كيدهم في تضليل، وأرسل عليهم طيرا أبابيل، ترميهم بحجارة من سجيل، فجعلهم كعصف مأكول. এই সূরায়ে ফিলর মধ্যে আল্লাহ হদ্দে, আল্লায় এই ছোড ছোড ফাত্তরউন ফেলাই কাআসফিম মাকুল বানাই ফেলাইয়ে। আসফিম মাকুল আঁই কেনগরি বুঝাইতাম অনরারে, কোরআন শরীফর আয়াত ইবা দি। গরু ফালন না অনরা? ইক্যা গরু ফালে না? গরুয়ে কেত্তে চাবাইয়েরে গালর হান্ডাত দি হদিন চুইস্যা বাইর দেইক্যো না? এই আসফে মাকুল মানি নিয়া। হয়তো গরুয়ে যেভাবে খেররে চাবাইয়েরে চুইস্যা বানাই ফেলাইয়ে, এত বড় বড় আবরাহা বাদশার, ইয়মনর গভর্নর আবরাহার এই হস্তি আতি যুন আছে, উনরে মুসুর ডেইল ফান ফান ফাত্তরউন দিয়েরে আল্লায় চুইস্যা বানাই ফেলাইয়ে। সমস্ত আতি বেগ্গুন। ইনে তো যে আল্লার নিয়ম এইল্লা দে, দুশমন যত বড় অইবো আল্লায় মারিবো দে তত, হঅ না, ছোড জিনিস দি। নমরুদ্দে এত বড়, ইতারে ধ্বংস গরিবাল্লাই আল্লায় উগ্গুয়া মুসারে ডাইক্যে, আরো লেং। লেং মুসা ইবারে হদ্দে, ও লেং মুসা, তুই উগ্গুয়া চিল্লা লাগাই আ গই। ও আল্লাহ, মসইদ হন্নানত যাইয়ুম? আল্লাহ হদ্দে, মসইদত নয়, বিশ্ববিখ্যাত বাদশার মাথার ব্রেইনর ডাহদি যা। ওমারে, তো হদিন থাআ ফরিবো? 40 দিনর হমে ন আইস। ও আল্লাহ, এত দিন কিয়া? হদ্দে ইতা আঁর খলিল ইব্রাহিম আলাইহিস সালামরে অগ্নিকুণ্ডত 40 দিন রাইক্যে দে, বদলা বরাবর অইবান। 40 দিন উয়ান টুঁরাবি দে শুধু ইতারে। শুধু উগ্গুয়া লেং মুসা ব্যবহার গইজ্জে দে। পৃথিবী বিখ্যাত বাদশা হাবি লইয়ে দে আল্লাহ, উগ্গুয়া লেং মুসা দি। আর তুই তো কি? কারুনে যেত্তে বেয়াদবি গরি গিয়ে, জবিনর অর্ডার দিয়ে আইজো গলার গই হদ্দে। 2024 সালর ডিসেম্বরর 14 তারিখ, এই টেম ইবাত আইজো গলের হদ্দে কারুনে। শুধু আল্লাহ উগ্গা অর্ডার দিয়ে দে গলাত থাক, এই দূর গলাত থাইবো দে কিয়ামত ফইয্যন্ত। ফেরাউনে যেত্তে নাকি ক্ষমতা ফাইয়েরে মানুষরে গোলাম বানাইতো চাইয়ে, সেবা ন গরে, আল্লায় ধরিগিয়ে দে ফানি দি। আবু জাহিল্লে যেত্তে আঁরার নবীল্লা বেয়াদবির মাত্রা বাড়াই দিয়ে, ধরিগিয়ে দে দুয়া গুরা ফোয়া দি। কি দি? শুধু দুয়া গুরা ফোয়া দি। ইন আল্লার নিয়ম দে। কিরে ও এত বড় বড় রাজনৈতিক দল থাইতে, এত পাওয়ারফুল ক্ষমতার মালিক, 16-17 বছরর শাসক, শুধু কলজর ফোয়া দিকে দুঁরাই দিলে, রাজনৈতিক দলকে ব্যবহার ন গইল্লে, আল্লাহ হদ্দে ইন আঁই ব্যবহার ন গরি। আঁই শক্তি আছে দে ইয়ান, ইন আঁই গরি দে ইয়ান বুঝিবল্লাই কলজর ফোয়া দিয়েরে মহাশক্তি শেষ গরি দিত ফারি। এহন যারা আছো, তোঁয়ারাও যদি অত্যাচার গরো, জুলুম গরো, তোঁয়ারারে প্রাইমারি স্কুলর ফোয়া দি দুঁরাইবো। সামনে যারা আইবল্লাই চর, ব্যানার ট্যানার টাঙর, দল টল গুছর, কমিটি টমিটি গঠন গরর, একগজা গফসফ মারর, চেয়ারম্যানিত্তি আইবল্লাই দুঁরর, দিলত মইধ্যে যদি প্রতিশোধর নিয়ত থাহে, মানুষরে জুলুম গরিবার নিয়ত থাহে, তোঁয়ারে কেজি স্কুলর ফোয়া দি দুঁরাইবো। ইন অইয়ে দে আল্লার নিয়ম, দুনিয়ার শুরু অইতে এই ফইয্যন্ত। জুলুম কিসি পর রওয়া নেহি, জুলুম হনিকে ন সয়। আল্লাল্লা যুদ্ধ গরি আঁটি আইত ফারিবেন না? কিয়ামতর ময়দানত সমস্ত সুদি অলরে আল্লায় লাইন ধরি তিয়া গরাই কি হইবো? ফাযানু বিহারবিম মিনাল্লাহি ওয়া রাসূলি। হদ্দে ও সুদি অল, তোঁয়ারা বেগ্গুন তৈয়ার অই যও গই। আল্লায় তোঁয়ারাল্লাই যুদ্ধ গরিবো। হনে? আল্লায় তোঁয়ারাল্লাই যুদ্ধ গরিবো। এতল্লা যারাত্তু সুদর অভ্যাস আছে, সুদ হঅনর অভ্যাস আছে, জড়িত আছন, অনরার হাছে আঁরার মেসেজ অইয়ে দে এক্কান। আঁর লই অনরাল্লা ব্যক্তিগত শত্রুতামি নাই। কুরআনর হতা আল্লায় হইতে হই আঁই অনরে হই দে মশওয়ারা হিসাবে। আঁই হনো অনর গালত আত ন দিয়ুম, আঁই হনো অনর জেফত আত ন দিয়ুম, আঁই হনো লাডি লইয়েরে অনরে ন মারিগিয়ুম। আঁর দায়িত্ব ইয়ান নয়। কুরআনর মইধ্যে আল্লায় হইয়ে দে ইয়ান বেশি মারাত্মক গুনাহ, ইয়ানর বেফারে আল্লাহ নারাজ অইয়েরে ডাইরেক্ট আল্লায় যুদ্ধ গরিবো বুলি হইয়ে। নোয়াজ ন ফইল্লে যুদ্ধ গরিবো ন হয়, রুজা ন থাইলে যুদ্ধ গরিবো ন হয়, জকাত ন দিলে যুদ্ধ গরিবো ন হয়, গিবত শেকায়েত গইল্লে যুদ্ধ গরিবো ন হয়, জেনা ব্যভিচারত লিপ্ত অইলে যুদ্ধ গরিবো ন হয়, কিন্তু সুদর বেফারে হইয়ে, ইয়ান আঁই হই দিদ্দে অনরে। যদি আল্লাল্লা যুদ্ধ গরি আঁটি আইত ফাইল্লে সুদ হঅ গই অবাজি, আঁই অনর গালত আত ন দিয়ুম, অনরে কিয়ে মানাও ন গরিয়ুম। আর যদি হঅ দে আঁই উগ্গা সাধারণ মানুষ, নিয়াস ফেলাই দিবা লই ন ফাইল্লে মরি যাইয়ুম, লই দিবা ফেলাই ন ফাইল্লে মরি যাইয়ুম, আঁই উগ্গা এইল্লা দুর্বল। আঁই আল্লাল্লা কেনগরি যুদ্ধ গরিয়ুম? তইলে সুদ ছাড়ি দঅ, আল্লাল্লা যুদ্ধ গরি ন ফাইল্লে। ফথ দুইয়ানত্তু এক্কান। অত আল্লাল্লা যুদ্ধ গরিবল্লা তৈয়ার অ, নইলে সুদ ছাড়ি দঅ। সুদ খাইলে আল্লাল্লা যুদ্ধ গরিত ফারা ফরিবো, আর আল্লাল্লা যুদ্ধ গরি ন ফাইল্লে সুদ ছাড়ি দেয়া ফরিবো। হন্নান গরিবা এবার বিবেচনা গর। আল্লাহ বেগ্গুনরে সুদত্তুন হেফাজত গরুক, আমিন। হাদিস শরীফর মইধ্যে আছে দে, সুদর মইধ্যে বলে 70গান গুনাহ। এই সুদি অল, রসুলর হতা ইন ফুনিস বেডা। ইনত আসর আছে। সুদর মইধ্যে 70গান গুনাহ। قال رسول الله صلى الله عليه وسلم: الربا 70 جزءا، أيسره أن ينكح الرجل أمه. আল্লার পয়গাম্বরে বয়ান ফরমার, সুদর মইধ্যে 70গান গুনাহ, 1 নম্বরগান বেগ্গুনত্তুন বড়, 2 নম্বরগান তার চাইয়ে ছোড, 3 নম্বরগান আরো ছোড, 4 নম্বরগান আরো ছোড, 10 নম্বরগান আরো ছোড, 20 নম্বরগান আরো ছোড, 69 নম্বরগান আরো ছোড, 70 নম্বরগান বেগ্গুনত্তুন ছোড। ইয়ান হত্তর গুনাহ? আঁর হতা নয়, আল্লার পয়গাম্বরে বয়ান ফরমার, أن ينكح الرجل أمه, সন্তান আপন মায়ের সাথে জেনা করার মতো, নাউজুবিল্লাহ। আপন সন্তান অই, ফুয়া অইয়েরে, আপন মাল্লা ব্যভিচার গরন, জেনা গরন, যেত্তর গুনাহ, সুদর 70গানর মইধ্যে এব্বে গুরা গুনাহ ইয়ান এত্তর হদ্দে রসুলে। ও ভাই, ও বাপ, আর রসুলর হতা ইন বন্দুকর গুলি মিস অইবো তো ভাই, ইন মিস ন অইবো। হাল্লা হদ্দে সুদিন। কুটি কুটি টিঁয়ার মালিক কিয়ল্লা অদ্দে? সুদ হাইয়েরে এদিক্কিন জাগা কিয়ল্লা জুরা ফরেদ্দে হঅ চাই? তোঁয়ার নসিবত তাইলে এক্কান জানাজা ফাইবা দে, নসিবত ন তাইলে জানাজাও ন ফাইবা। নসিবত তাইলে কফন ফাইবা দে, নসিবত ন তাইলে কফন ন ফাইবা ভাই। নসিবত তাইলে দফন ফাইবা, নসিবত ন তাইলে দফন ন ফাইবা। কোটি কোটি টিঁয়ার মালিক, ইন নিজর চোগত দেহাইয়া, দুনিয়ার মইধ্যে হত আইয়াশি গরি গিয়ে। যিক্কে যায় ইক্কে শুধু ইবার জাগা, মার্কেট ইয়ান অইলে ইবার, টিঁয়া অইলে ইবার, বাড়ি ঘর গরি গিয়ে দে আলিশান গরিয়েরে, চার দোয়ানত বই বই মাইনষরে হইতো, ওডা আঁই মইল্লে দেবি, গুডা আনোয়ারা কলেজ মাঠ ফুরাই যাইবো জানাজার মইধ্যে মানুষ, আঁই মাইনষরে এন গরি দান গরি গিয়ি ওডা, ই হইতো, কিন্তু ইবা মারা গিয়ে দে করোনাকালীন সময়ে, একটা মানুষর জানাজা ফরিবাল্লাই বাইর ন অয়। অ ভাই, অহংকার কিলই গরদ্দে? নসিবত তাইলে জানাজা ফাইবা, নসিবত ন তাইলে জানাজা ন ফাইবা, নসিবত তাইলে কফন ফাইবা, নসিবত ন তাইলে কফন ন ফাইবা। আঁরা তো ন দে, মুরব্বি অলে হইয়ে দে ফুন্নি, 91-র তুয়ানর মইধ্যে কুতুবদিয়ার মানুষ, সন্দ্বীপর মানুষ, দ্বীপকুলীয় মানুষ, কোটি কোটি টিঁয়া ব্যাংকত জমা আছে, লক্ষ লক্ষ মানুষর উপকার গরি গিয়ে, হাজার হাজার মানুষর উপকার গরি গিয়ে, কোটি কোটি ব্যাংক ব্যালেন্স জমা আছে, মার্কেটর মালিক, জাগা জমিনর মালিক, বড় বড় জমিদার, কিন্তু উলঙ্গ অবস্থাত ফানিত দি লাশ বাই যার গই দে, লাশ উনে গুজরি গুজরি ন হন, লাশ মেরি কিয়ুঁ পড়ি হ্যায় বে-কফন, কিয়া কফন মিলতা নেহি বাজার মে, লাশ মেরি কিয়ুঁ পড়ি হ্যায় বে-কফন, কিয়া কফন মিলতা নেহি বাজার মে। কিরে, আঁত্তু ব্যাংক ভর্তি টিঁয়া আছে, রোড ভর্তি গাড়ি আছে, বিল ভর্তি জমিন আছে, এদিক্কিন সম্পদ তাহনর ফরও 400 টিঁয়া দি আঁল্লাই তিন্নান কাফনর হঅর ন ফজ্জে নে? আঁই এনগরি ফানিত দি উলঙ্গ অবস্থাত বাই যার গই দে, লাশ ইবায় গুজরি গুজরি হঅদ্দে, আঁরাত্তুন হান্নাই দে ন ফুনির, আল্লার অইন্যাইন্য মখলুকাত অল বেগ্গুনে ফুনে। আল্লাহ হঅদ্দে সুতা ভাই। রাতিয়া ঘুম যাইবার সমত চিন্তা গরি গিয়ো না। হারে ফইসার মালিক বানাই দি যর গই দে। কেরাং হাল কিয়ল্লাই বাজাই দদ্দে? ফুয়াল্লাই। ফুয়ারে ফইসা ন দিয়ো। দামি সজীব অইতে ফন্ন ন ফরিবো। বরং হষ্ট গরি, মিন্নত গরি, এক এক্কো ফুয়ারে এক এক কোটি টিঁয়ার সম্পদ বানাইয়ো। ফুয়া উনরে সম্পদ বানো। ফইসা দিলে বাগাবাগি লইয়েরে গেইল দিবো দে। আঁর বাফে হঅদ্দে ব্যাংকর টিঁয়া বেগ্গুন আঁর মাইয়্যারে দি ফেলাইয়ে। জবিন নি ইতারে দি ফেলাইয়ে। হবরত হঅদ্দে মারক। তোঁয়ার রক্ত অইবো দে। এতল্লা কেন গরিবা দে, বুদ্ধিমান যারা, ইতারা ফুয়ালরে ফইসা ন দে। জিনিস কিনি আনি দিবো, গাইড গরি, ফুয়া ইবার আদব আখলাক এন ভাবে গঠন গরি দিবো দে। উগ্গুয়া ফুয়া ইবার 10 কোটি টিঁয়া লাগে। বাফ মারা যাইয়েরে অমর, ফুয়া ইবা চাইলে মাইনষে বাফল্লা দোয়া গরে। এইল্লা উগ্গুয়া ফুয়া বানন। হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহিরে চাইলে, মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির দোয়া গরানি আইয়ের দে কিয়ল্লাই, ফুয়া উন এনগরি বানাইয়ে দে। ফটিয়া মাদ্রাসাত যেঁত্তে লেহাফরা গরের, ভাত হাদ্দে ডেইল দি, আজিজ হুজুর রহমতুল্লাহি আলাইহি ইজ্জত গরি, স্নেহ গরিয়েরে আতিক্কা একদিন তরহারি দিয়ে আউস হুজুররে। আউস হুজুরে মুফতি হুজুররে হঅদ্দে, "আব্বু, এই কচুর ডাগ্গুয়া ইন্দি রই যে আর হতদিন হাইয়ুম? ইন্দি তকরার, ইন্দি ফন্না। মাদ্রাসাত্তু হইয়েরে আঁরার উগ্গুয়া তরহারির ব্যবস্থা গরি দেও না।" মুফতি হুজুরে হঅদ্দে, "তোর বাফর দিন্না মাদ্রাসা ন?" দেইক্কো নি এখলাস হারে হয় দে? পুরা চট্টগ্রামর মানুষর এখলাস বেগ্গিন এক পাল্লাত দিলে মুফতি সাবর এখলাসর এক ঝলকর সমান ন। সুজা হতা নি? আজি সাব হুজুর রহমতুল্লাহ আলাইহিরে মুহতামিম বানাইয়ে মুফতি হুজুর। জীবদ্দশায় মুহতামিম বানাই ফরীক্ষা গরেদ্দে। ফুয়া উগ্গুয়ারে হঅদ্দে সুয়ারি গাছত উডি আঁল্লাই দুয়া সুয়ারি ফার। মাদ্রাসার প্রতিষ্ঠাতা হঅদ্দে। ইন বুইজ্জো? কসাসুল আউয়ালিন, মাওয়াইজুল আখিরিন। সুয়ারি গাছত উইট্টে। আজি সাবত্তু অনুমতি ন লয় ফুয়া ইবা। মুফতি সাবে অনুমতি লইতো ন হয়। গাছত উডি সুয়ারি ফার। সুয়ারি সঁরতাত দি আতে আজি সাব হুজুর ইন্দি যার। ফুয়া ইবারে, এই ফুয়া, সুয়ারি হাল্লা ফারর? হ। হদ্দে মুফতি সাব হুজুরর লাই। এহন লাম, ই মুফতি সাবর বড় গাছ ন, মাদ্রাসার গাছ। এ জবানার মতো অইলে সঁরি তাইবো না? ন মাতের। হ্যাঁ? আল্লাহ হইয়ে দে, তোঁয়ারে মুহতামিম বানাই দে আঁই। দেইক্কন? ফোয়া ইবা যাইয়েরে মুফতি সাব হুজুররে হদ্দে, হুজুর, সোয়ারি ফাইত্তো ন দে, হনে আজি সাবে কি হইয়ে? হদ্দে গাছ উন বলে অনর বড় গাছ ন, মাদ্রাসার গাছ। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি সিজদাত ফরি আল্লাহর হাছে হাঁদের। ও আল্লাহ, আঁই মাদ্রাসান উগ্গা আমানতদার মাইনষরে গছাই দিত ফাইল্লাম, অনর শুকর আদায় গরি। আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসতে মুফতি আজম, ফকিহুন নফসতে মুফতি আজম। عمارت حفظ کی ہے خوب منظر، مثال جنت المأویٰ زمیں پر، بنا کا سال ہے مرغوب عالم، خدایا اس کے بانی پر کرم کر۔ ফোয়ারে তৈরি গরো, গাইড গরো, মোবাইল উগ্গা দিয়েরে ছাড়ি ন দিও আল্লাহর ওয়াস্তে। পরিবেশ বেশি নষ্ট অই গিয়ে ভাই, বেশি নষ্ট অই গিয়ে। বেশি শিক্ষিত ফ্যামিলি যুন আছে, চাইয়ো না সুশীল সমাজ। হায়রে আল্লাহ, আল্লাহ বেগ্গুনরে হেফাজত গরুক। মা অদ্দো ঝি এক কুফুয়ারে বইয়েরে উলঙ্গ ছবি চাদ্দে। বাফ অদ্দো ফুয়া এক রুমত বই রিমোট লই লইয়েরে উলঙ্গ ছবি চাদ্দে। এই ঘরর ফুয়া উন ফুয়া তাইবো না হঅ চাই? উন আল্লাহ যে নিজে জাহান্নামত যাইয়েরে সম্পদ বানাই দে অদ্দে দুনিয়ার মইধ্যে সুদ হাইয়েরে। হাল্লাই টিঁয়া ফইসা জমা গরর, আঁই তো ঠার ন ফাইর। হাল্লাই গরর। হনো বতে কদরে কাফাফ, যেদ্দুর অইলে আল্লাহ আঁরে ইজ্জতর সহিত চলাইবো, কিয়র হাছে সুয়াল গরা ন ফরিবো, এদ্দুর। আল্লাহর হাছে হনোদিন, ফকিহুল মিল্লত মুফতি আব্দুর রহমান সাব রহমতুল্লাহ আলাইহি হইতো দে, হয়তো হনোদিন আল্লাহত্তুন সম্পদ ন চাইস। কি চাবি দে? ও আল্লাহ, আঁর হাজত্তান ফুরা গরি দে। টিঁয়া ন, আঁর এই জরুরত্তান আঁরে ফুরা গরি দিলে অই যাইবো, টিঁয়া থাকবো, টিঁয়া ন থাকবো, ন লাগে। যারা সুদ হার মানুষ বেকুব নয় নে? সুদর যদি 70 নম্বরর গুনা ইয়ান নিজর মার লাই বেবিচার জেনা গরনর মতো অয় দে, সুদ ইয়ান হইলে মারাত্মক গুনা চা গই অইবো। আরেক হাদিসর মইধ্যে আল্লাহর পয়গাম্বরে বয়ান ফরমান, আল্লাহর পয়গাম্বরর প্রত্যেকখান হতার মইধ্যে নূর আছে দে নয় নে? বন্দুকর গুলি মিস অইবো, হতা ইন মিস অইতো নয় না, হই ন জানিত না, আঁর গাল নাফাক অই গিয়ে দে। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، درهم ربا يأكله الرجل، درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية। আল্লাহর পয়গম্বরে বয়ান ফরমার, এক টিঁয়া যদি হনিকিয়ে সুদ হাইয়ে দে অয়, সুদর উগ্গুয়া টিঁয়া। ও সুদখুর অল, ও সুদ হদ্দে ভাই অল, ন বুঝিয়েরে হদ্দে, এরে এক্কা ফুনো ইয়া। হনিকিয়ে যদি সুদর উগ্গুয়া টিঁয়া হাইয়ে দে অয়, যে অবস্থার মইধ্যে ইবায় জানে উন সুদ দে ইয়ান, জানি সত্ত্বে যদি এক টিঁয়া হনিকিয়ে সুদ হাইয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, أشد من 36 زنية, 36 বার জেনা বেবিচারত যেদিগ্গিন গুনা, সুদর উগ্গুয়া টিঁয়ার মইধ্যে ইয়াত্তুনও বেশি গুনা, নাউজুবিল্লাহ। রসুলর হাদিস নয় না ভাই? আঁই আজিয়া সুদ হাই, ঘুষ হাই, টিঁয়ার ফাস জমাইর, জাগা জমিন যিক্কা দে হিরিক্কা কিনি ফেলাইর, সুদ হাইয়েরে বয়স 70 ফারাইয়ে দো। এই যে আঁই বোঁতলত্তুন হইত্তান বাইর গরি ন ফারির, কিরম কেন গরদ্দে, হইত্তান লই হডে যর। হদ্দে আঁই এক্কা গরি ফিরহাইন রাস্তার মাথার ইন্দি 2 ঘন্টা জাগা তোয়াইদ্দে কেলাব বাঁধিবল্লাই। কিরে, ওডা তোত্তু কেলাবে ন কুলাদ্দে না? এদিন জাগা ওডা তোত্তু জাগায় ন কুলাদ্দে নি, কিয়ল্লা লাগের? হদ্দে নয় নয়, আর 2 ঘন্টা অইলে অইবো। বেগ্গিন লইয়ে, কুটি কুটি টিঁয়া ব্যাংকত জমাইয়ে, রোডর সাইডর জাগা বেগ্গিন কিন্নে, বড় বড় মার্কেট গরিয়ে, বিল্ডিং গরিয়ে, ভোগ গরিবার টাইমর মইধ্যে আজরাইলে আইয়েরে থাপ্পড় মারি জান্নান লই গিয়্যই। দুনিয়াত্তুন যাইবার সমত কিছু লই যাইত্তার কিনা হঅ চাই। যদি এইল্লা উগ্গুয়া সিস্টেম থাইতো, হবরত হাশরত যাই, টিঁয়া ফইসা দিয়েরে ফেরেশতাত্তুন এক্কা এডে ঘুষ-টুস দঅনর সুবিধা আছে। এন অইলে তইলে দুনিয়াত মাইনষে প্রতিযোগিতা দিলে অসুবিধা নাই। টিঁয়া কিয়ল্লা হামাদ্দে, ওডা ফেরেশতা অলরে দিবল্লা, মেরত্তু বাঁচিবল্লা। এক্কান উজর আছে। এডে লই যাইত ফারিবো না? নামাজ। বাদশা সিকান্দর, পৃথিবী বিখ্যাত বাদশা। ফোয়ালরে ডাইয়েরে দি হঅদ্দে, এই ফোয়াল ইক্কে, আঁই মরি গেলে আঁর লাশ যেঁত্তে লই যাইবো জনাজার মাঢত, কফনর বাআদ্দি আঁরে দুনিয়াত এনগরি ন এলাই দিস। ওডে জনাজার মাঢত যাইয়েরে আবার কি গরিবি দে? আতিন ঢুকাই দিবি দে এরি। কিন্তু আঁরে লই যাইবার সতি, সেন্টারদি দোয়ানদি লই যাইবার সতি, আর দুনিয়াত এনগরি ন এলাই দিস। কিয়ল্লা ন এলাই দিয়া ফরে? অদে তুই বুঝদি ন, তামাম দুনিয়ার মাইনষে এক হতান জানি লউক, আঁই বিশ্ববিখ্যাত বাদশা অইয়েরেও হাইল্যা আতে দুনিয়াত্তু যাগই ফারি। ইয়ান এক্কা সবক দিবল্লা মাইনষরে। পৃথিবী বিখ্যাত বাদশা, সিকান্দর বাদশা, দুনিয়াত্তুন যাইবার সতি বাফর অসিয়ত অনুযায়ী ফোয়ালে বলে কফনর বাআদ্দি আর দুনিয়াত এনগরি ন এলাই দিয়ে, মাইনষে কি হঅর, সিকান্দর বাদশা হাইল্যা আতে যারগই, آیت چوں سکندر دنیا سے لے گیا کیا، آیت چوں سکندر دنیا سے لے گیا کیا، ہاتھ دونوں خالی باہر کفن سے نکلا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ কিছু তো লই যাইত ফাইত্তা ন, এতল্লা কিয়ল্লা সুদত বাজর হঅ? বিশেষ গরি মাইয়াফোয়া অল, জামাই তাহে বিদেশত, এত্তু টিঁয়া ফাটায় ঘরর খরচর লাই, মাইয়াফোয়া ইবারে টিঁয়াউন সুদত লাগায়। জামাইরে বলে বরকত গরেদ্দে, বরকত গরেদ্দে ন, তোঁয়ার গুরাইন্না হাডি দেদ্দে। তুই জিন্দেগিত আর বিদেশত্তুন আইয়ো ফাইত্তা ন, তোঁয়ার আয় রোজগারত বরকত অইতো ন, এডে এক হাজার তোঁয়ারে ঠকাই ঠকাইয়েরে কফিল অলে যাইবো অইতে বেতনও দিতো ন, কিছু গরিতো ফাইত্তা ন। যদি তোঁয়ার রোজগারর মইধ্যে তোঁয়ার বউয়ে যদি এরে সুদ ঢুকাইয়ে দে, আঁর হতা ন, আল্লাহ হইয়ে দে, يمحق الله الربا, সুদ যদি বাইজ্জে দে, জিন্দেগির মইধ্যে আয় রোজগারর মইধ্যে বরকত ইয়ান ফাইতা ন। বরকত অইতো ন। ইন আল্লাহর শাস্তি, বরকত অইতো ন। তইলে মাইয়াফোয়া অল খবরদার, তোঁয়ার স্বামীর যেদ্দুর আয় আছে এদ্দুর খরচ গরি, টানা কেঁচা অইলেও চলো, দুনিয়াত চলো, ইয়ানর উঅর যথেষ্ট গরো। ইনশাআল্লাহুল আজিজ, আল্লায় সমস্ত নিয়ামত জন্নতত দান গরিবো। বেগ্গিন এডে দুনিয়াত হাই যাইবা গই। বেগ্গিন দুনিয়াত হাইবা না? হতা হইতাম চাইলাম তো আবার হুজুররে ফটিয়া। ইয়ান থাকি গিয়ে দে। আজিজ হুজুরে তরহারি দিয়ে দে। আতিক্কে মুফতি হুজুর ঢুক্কে। তরহারি দিবার থার, মাদ্রাসার তরহারি। অথচ মাদ্রাসাত ফরো। প্রতিষ্ঠাতার ফোয়া হিসাবে তরহারি কে ন ফায় না? আইন বানাইলে ন অর না? মুফতি সাহেব হুজুর রহমতুল্লাহ আলাই আতিক্কা হত্তুন আইয়েরে যেত্তে বাড়ির মইধ্যে আবু হুজুরে তরহারি দি হানা হাদ্দে ইয়ান দেইক্কে, গরম অই গিয়ই, ও মাবুদ, তরহারি হডে ফালি? অদে মাদ্রাসাত্তুন দিয়ে দে আজি সাহেব হুজুরে। আবার গেইয়ে, যাইয়েরে হঅদ্দে, ও আজি সাহেব, আঁর মাবুদ তরহারি বন্ধ গরি দিয়ো, তরহারি ন শুধু ডেইল দিবা দে, বেগ্গিন দুনিয়াত হাবাই ফেলাইলে ফোয়া ইবারে জন্নতত যাইয়েরে কি হাইবো? আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন্নফসতে মুফতি আজম, ফকিহুন্নফসতে মুফতি আজম। বেগ্গিন এডে হাই ফেলাইবা না? জন্নতত কি হাইবা? জন্নতত কি হাইবা? এতল্লা যেন বাফরে এন ফোয়াল্লাই তৈরি গরি দিলে। আঁরাও তো যেডে হাইতে যাইগই, হানা হাই ফেলে, তাহকিক গরি নি? আবার হুজুরল্লা হানা হাবাইত ফারিবা না? হুজুরত্তু যিয়ান তাহকিকর মইধ্যে হালাল হানা আছে ঘর যিয়ান, উজি হাইবো দে, প্রয়োজন। প্রয়োজন উজি হাইবো দে। তো এইল্লা গরি তো আঁরা গুন ন ফাইর, কিন্তু আঁত্তু তো চেষ্টা গরি যা ফরিবো ফোয়াউনরে এভাবে গঠন গরিবল্লা। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাহেব রহমতুল্লাহ আলাই। এক পর্যায়ে বয়ানর মইধ্যে কি হঅর, ইবা কি ছাত্তর বানাইয়ে চঅয়া? উস্তাদ অইলে এন অওয়া ন ফরিবো না? উস্তাদ যেন ছাত্তর এন অওয়া ন ফরিবো না? উস্তাদ ছাত্তরর মাঝে মইধ্যে বাজ উস্তাদ ছাত্তরর সম্পর্ক এমন অই যাগই দে মা বাফত্তুন বারা বেশ অই যাগই। আহমদ হাসান সাব রহমতুল্লাহি আলাইহি একদিন হঅদ্দে, আঁই জিন্দেগিত অনেক লেহাফরা গইর্গি, অনেক ফন্না ফরাইয়ি, মাদ্রাসা গইর্গি, জাগায় জাগায় ওয়াজ গইর্গি, দুঁরি দুঁরিয়েরে ওয়াজ গইর্গি, কিন্তু আঁরা তো ওয়াজ গরিদ্দে অবাই কারত গরি সরি আইয়েরে। আহমদ হাসান সাব রহমতুল্লাহি আলাইহি ওয়াজ গইর্গে দে, হাঁদত গরি তইলা লই, ভিতরে সুরা উদ্দা মিডা লই, মানুষর ধারে ধারে যাইয়েরে ওয়াজ গরি, ভুক লাগিলে ফোরত্তুন সুরান ধুইয়েরে মিডা দি হাই হাইয়েরে ওয়াজ গইর্গে দে। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکشان نقش هدایت، بگو این گلشن قرآن و سنت. আহমদ হাসান সাব রহমতুল্লাহি আলাইহি হঅদ্দে, আল্লাহ পাক রব্বুল আলামিন কিয়ামতর ময়দানত যদি আঁই আহমদ হাসানত্তুন ফুছার লয়, ও আহমদ হাসান, আঁর লাই কি আইন্যো? জিরির মতন সওয়াল। আল্লাহ যদি কিয়ামতর দিন আঁত্তু ফুছার লয়, ও আহমদ হাসান, আঁর লাই কি আইন্যো? আঁই হইলে, হদ্দে আঁই তো দেহাইবাল্লা কিছু ন ফাইয়ুম, তবে আঁই ডেন হাতত গরি মুফতি আজিজরে দেহাইয়ুম, বাম হাতত গরি মুফতি নুরুল হক সাবরে দেহাইয়ুম। সুবহানাল্লাহ। ইতারার কি জীবন নয় নে? আঁই ডেরে কিল্লা ন ফারিগিয়ুম দেরি, কিন্তু আঁত্তু তো চেষ্টা গরা ফরিবো। আঁত্তু চেষ্টা গরা ফরিবো। আঁর সাম্মে আঁর ফুয়া ইবা সারা রাইত্যা মোবাইলত গান চাদ্দে। আঁই 2:30টা বাজে বাফ ঘুমত্তুন ফেশাব গইত্তো উঠি দে, আঁই ফুয়ারে দেই দে মোবাইল চার, টেলিভিশন চার। মুখ খুলি ন হইলাম দে, কিরে ও ফুত, এতন রাতিয়া কা তুই জাগ্রত, এতন রাতিয়া কা চেতন আছস? ফজরত কেনগরি উঠিবি, নামাজ কেনগরি ফরিবি, তাড়াতাড়ি ঘুম যাগই। আঁই বাফর মুখদি শব্দ ইবা বাইর ন অয় কিয়া? আতিক্কা আঁর লাই যদি ওষুধ ন আনে কা? মরি যাগই। এইল্লা ফুয়ার ওষুধ ইন কিয়ল্লা হা ফরে? দুনিয়াত ওষুধ হাইবল্লা, ফুয়ায় ওষুধ আনি দেদ্দে, তাল্লা ফুয়ারে কিছু ন হইয়েরে রাই দিদ্দে। এই ফুয়া উনেরই ময়দানে মাহশরত হইবো দে, ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل، ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. ও আল্লাহ, আঁর বাফিয়া, এনে আজি সাব, এনে সুই সাব, এনে নামাজি সাব, কিন্তু হনোদিন আঁরে নামাজ ফরিবল্লা, কোরআন শরীফ ফরিবল্লা, দিন মতো চলিবল্লা আঁরে হনোদিন ন হয়। আঁরে আজিয়া যেদিক্কিন শাস্তি দিবেন, ইয়ার ডবল শাস্তি আঁর বাফরে দঅ, ফুয়াও ন হইবো। কিয়ামতর মাঠত। এতল্লাই দুনিয়াত্তুন যাগই ফরিবো দে এব্বেরে এহালা। কিছু লই যাইতে ন। এনে সুদ হাই হাইয়েরে যেতুক্কুন ফইসা লর, এক্কান হতা মনত রাইক্কো, মৃত্যু ফইয্যন্ত মনত রাইক্কো। অনর টিঁয়া অনে উপভোগ গরিত ফাইত্তা নয়। কিয়া? দুনিয়া ইবা এইল্লা জিনিস দে। হত গই ইত্তার বেগিন জামাত অক, আর কিছু অক, আর কিছু অক। এই যে হদ্দে 1.5 কোটি না, 2 কোটি অক, আবার হদ্দে 5 কোটি অক। এন গইত্তে গইত্তে 10 কোটি ফারা গিয়ই। হদ্দে আস্তে আস্তে ভোগ গরি গিয়ুম দে, 15 কোটি অক, মরি গিয়ই। দুনিয়া ইবা এইল্লা দে। এতল্লাই হারাম হাই হাই সুদ হাইয়েরে নিজে জাহান্নামর জাল বনি ফুয়লরে নাফরমানিত লাগাই নিদ্দে। টিঁয়া যেত্তে বাফত্তুন বেশ আছে, ফুয়াউনে কেন গরিবো এবার? ইতে ইন্দি আবার মার্কেট গরিবো, ইন্দি গান গরিবো, ইন্দি সিনেমা হল বাঁধিবো, ইন্দি এন গরিবো, ইতে আইয়াশি গরাত থাইবো। আল্লার উদ্দে ফারা যাইবো। আর যদি ফুয়াউনরে যদি কুটি টিঁয়ার সম্পদ বানাই যাইতে গিয়ে দে, অনর ফুয়া ইবা দেইলে আঁডি যাইবো সতি। এনে মোটরসাইকেল গরি যাদ্দে, কি সুন্দর ফুয়া, মুখত দাড়ি আছে আল্লাহ দিলে। এনে মসজিদর ইমাম সাবরে দেইক্কে মাত্তর হান্ডার দি গরি লামি গিয়ে। লামিয়েরে উগ্গা সালাম দিয়ে, "হুজুর কেন আছন?" ইমাম সাব ইবা আইয়েরে গুরা চার দোয়ানত হর, "আজি সাব মারা গিয়ে, ফুয়াউয়ারে আই গিয়ে। আল্লাহ ফুয়াউয়ারে হেফাজত গরো। আজি সাবরে মাফ গরি দে, বেশি মুয়াদ্দব ফুয়া।" দোয়া চা ফরে নাকি ভাই? হুজুর, আল্লাহকে দোয়া হোয়া ফরে নাকি? আদব আখলাক ঠিক গরি চলছে না বেডা? ইন আঁই বাফত্তু শিখা ন ফরিবো না? আঁই তো ফোয়ারে শিখাই দি কি? এই আব্বু, ইতারে উগ্গা লাথি দে। ফোয়ার গেল্লা মস্কারি গরার দিয়ে দে ফোয়ার। আর সাইড অই গিয়ে, হত বড় বেয়াদবি শিখাইছে। ও ফোয়াইরগারে ইক্কা দেহাইয়েরে হদ্দে, ইতারে উগ্গা লাথি দে। ফোয়ায় যাইয়েরে লাথি দিয়ে। আর একদিন বাফরে দিয়ে। বাফ যাইত্তো ঘুম গেইয়ে, মায়ে হদ্দে, তোঁয়ার আব্বুকে ডাকো। তো ডাহেদ্দে ন উডের, মাইরগে লাথি, ঘুম ভাইঙ্গি আতিক্কে। কিরে, তুই আঁরে কা লাথি মাইরগেস? তুই আঁর ইতারে কা মারাইয়স? ইন আইবো বাবা, চাইয়ো না। ফোয়া উগ্গুয়া বলে মারে ভাত দে দে, উগ্গুয়া বসিত গরি। ভাত তরহারি বেগ্গিন বসিত গরি। এক্সট্রা আর কিছু ন দিবো, ভাতও মাফা, তরহারিও মাফা। ভাতও ফাটাই দে ফোয়ার আতায়। যাও, তোর দাদিয়ে দিয়া গি। তোর দাদারে দিয়া গি। ফোয়া ইবা ইয়ো দাদা দাদি তো আছে। মহব্বত যিন আছে নিজর মিক্কা যাই দে। নাতি অই গেলে ফোয়ার মহব্বতর অধিকাংশ হিস্সা নাতির এডে যাগই। ঘরর মইধ্যে যে হইজ্জা অয় আঁরার দেশত, অউরল্লাই, অউরিল্লাই, বউঅল্লাই যে হইজ্জা অয়, কিয়ত্তু অয় দে? নাতি লই। মারন না, না বেধাই ন ফারে দে দাদা। কিয়া মারিবি আঁর নাতিরে? এন হয় দে। এ হইজ্জা অয় দে ইনত্তু। আর নইলে বুড়া মানুষ উনে কি গরের দে? নাতির মহব্বত ইয়ান আলাদা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাজ ফরের। হযরতে হোসাইন রাদিয়াল্লাহু তাআলা আনহু সিজদাত গিয়ে হুজুরর হাঁদর উঅরে উডি হান চাই দে গিয়ে। হুজুর আর সিজদাত উডি ন ফারের। আত এনগরি লামাই দিতো চার। আল্লাহ জিবরিলরে ফাটাই দে, ও জিবরিল, যা আঁর নবীরে হ, ন লামাইবল্লাই। আঁই আল্লাহত্তুন বেশি খুশি লাগের দে, নাতি যে হাঁদর উঅর চরের ইয়ান, সুবহানাল্লাহ। সুজা হতা নাকি? ফোয়া ইবা ভাত লই যার, বসিত গরি। ফত্তি নানা নামাজ গরে। তে একদিন দাদাত্তুন ফুসার লর, দাদা, তোঁয়ার ফেট ভরে নে? দাদা হদ্দে, নাতি, ন ভরে। আর দুয়া আইন্যুম নে, ন আনিস, তোর বাফে গাইল দিবো। আঁই মাফা হাইয়ুম না, আঁই তো গোলাম। আহা। হত মা বাফর চোগর ফানি ফোয়ার জীবনত। তুই তামাম দুনিয়াত দুঁরত দে রুডে ঘাঁডে, ইতারার দোয়া লইবল্লাই এক্কা রাজি রাইস্যি না ভাই। বুড়া বুড়ির দোয়া লাগে। উগ্গা বারগো মানুষ অসুস্থ অইলে তুই চিকিৎসা ন গরিবি নে, তোর বাফরে ডাক্তার কিয়ল্লা ন দেহা অদ্দে? উগ্গা বারগো মানুষ অসুস্থ হষ্ট ফাইলে তুই ইবারে চিকিৎসা ন গরিবি নে, মা আমারে কিয়ল্লা হষ্ট দঅদ্দে চিকিৎসা ন গরিবি? দাদিত্তুন ফুসার লর, দাদি ফেট ভরে নে? দাদিয়ো হদ্দে, নাতি, ন ভরে। একদিন বলে বসি উন লইয়েরে আইয়ের দে, আতত্তু ফরিয়েরে দুনুয়া ভাঁগি গিয়ে, ফোয়ায় বলে হাঁদের দে, হাঁদা ন। বাফে হদ্দে, কিরে ফুত, হাঁদর কা? মায়ও হইছে দুঁরি, কিরে হাঁদর কা, কেন দে? হদ্দে বসি ভাঁগি গিয়ে দে। তোর আত্তু টিঁয়ার অভাব আছে না? বসি আদ্দুয়াল কিন্নম দেরি, হদ্দে নয়। টিঁয়াল্লা হাঁদিদ্দে নয়, আঁই চিন্তা গরিদ্দে, তোঁয়ারারে ভাত কি লই দিয়ুম ইয়ান চিন্তা গরিদ্দে। তোঁয়ারারে ভাত কি লই দিয়ুম ইয়ান চিন্তা গরি আঁই হাঁদিদ্দে। হদ্দে তুই আঁরারে ভাত উন লই দিবি দে, বরাবর মাফি মাফি দিয়ুম দে ন নি? তুই আঁর দাদা দাদিরে হাঁদাদ্দে ন নি? আঁই তোরে ন হাঁদাইয়ুম নে? কামা তাদিনু তুদান। অনে যেইল্লা গরিবেন, হুবহু অনল্লা এইল্লা গরাইবো। ফোয়া উগ্গুয়া বাফরে দুঁরাদ্দে বলে দা লই। বাফ দুঁরের, ফোয়ায় দুঁরের। আঁরার আইয়ুব হুজুর রহমতুল্লাহ আলাইহি হইয়ে। দুঁরাইতে দুঁরাইতে হদ্দুর লই গেইয়ে আর বলে। বাফে ফোয়ারে হদ্দে, এই তুই আর ন দুঁরাইস। আরেক কদম যদি তুই আঁরে সামনে দুঁরাইয়স যাই, তুই ধ্বংস অই যাবি। ফোয়ায় হদ্দে, আব্বা, এতন দুঁরাই দিয়ে নাইলে সোয়াব ফাইয়ুম নাকি? হদ্দে নয়। আঁই এতন চিন্তা গরি কুল ন ফাইদ্দে, তুই আঁরে কিয়ল্লা দুঁরর? এই তেতই গাছ ইবা দেখিয়ার মনত ফরি গিয়ে দে, ফুত, তুই ফান তাই আঁর বাফরে আঁই দুঁরাইয়েরে এদ্দুর আইন্নিলাম। আল্লাহ আঁরে দুনিয়াত ইয়ান শাস্তি দের। দুনিয়াত শাস্তি দের। এতল্লা খবরদার, সন্তান গঠন গরিবার সতি এভাবে গর। মা বাফত্তুন বড় ইস্কুল, কলেজ, মাদ্রাসা আর কিয়া নাই। ফোয়া ইবার শিখিবার জিন্দেগির প্রথম ইস্কুল অইয়্যে দে মা অদ্দে বাফ। অনে যিয়ান গরিবেন, অ ভাই, অনর আতর মইধ্যে যদি 24 ঘন্টা শুধু মোবাইলর গানর রিমোট দেহে দে অয়, ফোয়া ইবার আতত কুরআন তুলিত ফারিবেন না অনে? নকা বুঝে মাইনষে। ও মা, অনর আতর মইধ্যে যদি অনর মাইয়ায় লাগাতার 8-9 বছর, 10 বছর, 15 বছর ফইয্যন্ত হনোদিন কোরআন শরীফর আতত যদি তেলাওয়াত গরেদ্দে ন দেহে দে অয়, অনর মাইয়ারে যদি অনে 12 বছর বয়সত হইলে, "অ ঝি, কোরআন ফর", ঝিয়ে হইবো দে, "আম্মা, ইবা কি জিনিস?" হদ্দে ইবা বেশি ইসলামর কিতাব, আঁরার কিতাব কোরআন, বেশি সোয়াব। তুঁই কেন ন ফর হনোদিন? কি জোয়াব দিবা হঅ চাই? বাফে যেত্তে ফোয়ারে হইবো, "ফুত, এক্কা কোরআন শরীফ ফর চাই না।" ফোয়া হইবো দে, "আব্বু, কোরআন হদ্দে ইবা কি, আঁই তো ন চিনি।" পরিস্থিতি এহন এন অই গিয়্যই দে। কোরআনর লয় হনো সম্পর্ক নাই। শুধু আছে দে টিঁয়া, টিঁয়া, টিঁয়া। শুধু এক আরা দে দে mobile, mobile, mobile. ঘরর মইধ্যে যেতুগ্গুন সদস্য মাথা পিছু মোবাইলও আছে, চার্জারও আছে, মোবাইলর গাঁটও আছে। হনোদিন আফসোস ন লাগে দে, আঁর ঘরত যেদুন সদস্য আছে, এদুন কোরআন শরীফ কেন? এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর পয়গাম্বরে সুদ সম্পর্কে যেদিক্কিন হতা হইয়্যে, অনেক হতা হাদিসর মইধ্যে আছে, আঁই সংক্ষেপে যেদ্দুর হইলাম, এদ্দুরর উঅর ভিত্তি গরি আজিয়াত্তুন আঁরা আল্লাহর হাঁছে তওবা গরি গই, সুদ বাদ দি গই, সুদ বাদ দি গই, বেশি ফইসার প্রয়োজন নাই, হালাল ভাবে উপার্জন গরি গই, প্রয়োজনে রিক্সা চালাইয়ুম, অসুবিধা কি? হালাল উপার্জন গরি গই, প্রয়োজনে রিক্সা চালাইয়ুম, অসুবিধা আছে না? আর যদি সুদ ন ছাড়ি দে অয়, দুনিয়াইতে তো লাঞ্ছিত গরিবো। শুধু ফারামর কুরআন না, for, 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 বাড়ি যাগই নি, বিয়ারামত অইলে এক্কেবারে শেষ। ইয়ানে লাখ লক্ষ, আজিয়া হাজারপতি, লাখপতি, কুটিপতি, সেরিমিক্কে ফতা গরি ফেলাইয়্যে। এমন এক বিয়ারাম দিয়ে দে, বেগ্গিন বেচিয়েরে আবার তার লইয়েরে ভিক্ষা গরের। কিরে ওডা, তোত্তু এদুন টিঁয়া আছিল? হদ্দে কিডনি দুনুয়া গেইয়্যই, ফেশার গিয়্যই, ইন্দি ফলানা দশানা, এন তেন গইত্তে গইত্তে হদ্দে বাজি, উগ্গুয়া অপারেশন গরি দে হদ্দে, ইন 80 লাখ টিঁয়া গেইয়্যই দে। এন তেন হইতে হইতে বেগ্গিন শেষ অই গেইয়্যই। তার লাভফান কি অইল দে? এতাল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, খবরদার, সুদর লাই ন বাজিবা, সুদর লাই ন বাজিবা। সুদ সম্পর্কে আল্লাহর নবীয়ে চাইর প্রকারর মানুষরে অভিশাপ দিয়ে। 1 নম্বর যারা সুদ খায়, 2 নম্বর যারা সুদ দেয়, 3 নম্বর যারা সুদর সাক্ষী বনে, 4 নম্বর যারা সুদর ব্যাপারে লেহালেহি গরে। চাইরো জনর উঅর লাআনা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর পয়গম্বর চাইরো জনর অভিশাপ, চাইরো জনর অভিশাপ। এতাল্লা খবরদার, সুদত ন বাজিবা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে মেরাজত যাইয়েরে জাহান্নাম পরিদর্শন গরে, জাহান্নাম। এডে বলে দেহেদ্দে এক্কান রক্তর সাগর, মানে ফানি নয় দে, লাল। মানুষ সদন এডে সাঁতার কাটের, আঁচুরানি হয় দে, ইক্কে কি হয়? হ্যাঁ, আঁচুরের। আচ্ছা, উগ্গুয়া মানুষ হতন আঁচুরিত ফারিবো? আঁচুইত্তে আঁচুইত্তে বল ফইল্লে ইবাত্তুন এক্কান দি যাইয়েরে কুরত থিয়া ফরে, এক্কা বল ফেলা ফরে। কিন্তু উনত্তু জিরাজিরি নাই। এই আঁচুরাতে আছে, আঁচুরাতে আছে। বল ফইল্লে আতিক্কে যেত্তে এইল্লা হাঁচাত আইয়্যে, এডে হাঁচার মইধ্যে চতুর্পাশে সাগর ইয়ানর হান্ডাত বড় বড় ফাত্তর লই লইয়েরে ফেরেশতা অল থিয়াই থাইক্কে। এনে হাঁচা আইয়্যনর সাথে সাথে ফাত্তর মারি মাথা ফাড়ি ফেলাই, মাথা ইবা তছনছ অই যাগই, চাইর ভাগ আন্নার, আবার জুড়া লাগি যাগই, আবার আঁচুরে। আল্লাহর পয়গাম্বর জাহান্নামর আজাবর এই দৃশ্য ইয়ান দেইয়েরে জিবরাইল আমিনত্তুন ফুছার লদ্দে, "من هؤلاء يا جبرائيل؟" ও জিবরাইল, উন হন? এন গরি সমুদ্রর মইধ্যে, রক্তর সমুদ্রর মইধ্যে আঁচুরাত দিয়ে দে উন হন? হান্ডাত আইলে ফেরেশতায় মাথা চায়, ফাত্তর মারি মাথা ফাড়ি দের, উন হন মানুষ? জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উন অইয়্যে দে অনর উম্মতর ওই সমস্ত মানুষ যারা দুনিয়ার মইধ্যে সুদি হাজ হারবারর লাই জড়িত। সুদখুর অলর শাস্তি দিবো দে। সুদি অলর শাস্তি দিবো দে। কি প্রয়োজন আছে? আল্লায় যেত্তে আঁরে বানাইবার 50,000 বছর আগে রিজিক বানাইয়্যে হন। মানুষ সৃষ্টি গরিবার 50,000 বছর আগে ইবার রিজিক বানাই দিয়ে। হনো সন্দেহ নাই। দুইয়ান জিনিস বলে মাইনষরে হই ন ফাইয়্যে। মানুষত্তু দুইয়ান জিনিস তোয়া ন ফরে, দুনিয়ানি ইনে মাইনষরে তোয়াই ধরে গই। হাদিসত আছে দে। قال رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله। এক্কান অইলদে রিজিক, আর এক্কান অইলদে মউত। রিজিক ইন অনত্তু তোয়া ন ফরিবো। অনর হাম অইলদে শুধু এক্কান আসবাব মাইধ্যম ধরি বই থাহন, দোয়ান এক্কান বই থাহন। ইনর মাইধ্যমে কেনগরি আল্লাহ অনরে হাবাইবো ইন অনে জাইনতা ন। ইয়া, মাঝে মইধ্যে এডে বাজারর মইধ্যে ডেইলি সপ্তাত দুইয়ান বাজার বয়। তে বাইরে তো লাই উগ্গুয়া লইয়েরে, নইলে দুয়া মরিচ লই যায়, নইলে দুয়া আলু লই যায়, নইলে হদিন বর ফাতা বেচে। ইতারে ইন গরিয়েরে ইতার সংসার ইয়ান আল্লাহ ইতারে ন চালার? তে তুই কুটি কুটি টিঁয়া হামাইয়স, দুঁইরগার ভাত্তুন হা ফরেদ্দে আসরত। রাতিয়ার ভাত্তুন হদ্দে 1:30টা বাজে। ঘুমো যাই ন ফারস, চাইরগো ঘুমর ওষুধ খাইলেও বলে ঘুমে ন ধরে। তে তার চাই ইতে বউত ভালা ন, রিক্সা চালাই আইয়ে, আতিক্কে প্যাসেঞ্জার ট্যাসেঞ্জার ন দেহের আর রাস্তার হান্ডার দি গরি শিশু তলা, হ্যাঁ? এক্কা বাতাস বার, ব্রেক মারি দিয়েরে সুন্দর গরি ইতে রিক্সার উঅর ঘুম। তুই ইন্দি কার লই যারগই দে সদর ইবা হদে, কিরে, ইতারে ঘুমো কেনে দেখবি? এদিন গাড়ির আওয়াজ অর, ইতাত্তু হবর নাই। আসর আজান দিয়ে একজনে হদ্দে যাইবা না, হডে সত্তরা, উঠ। ইয়ে যাইয়েরে ইতে এডে নোয়াজ দোয়া ফরিয়েরে আগিয়ে। ওষুধ টষুধ হা ন ফরে। ইতে জীবন ইয়ান বড় সুখময় জীবন নয় না। আর তোর তো 1000 টেনশন, ওষুধ খাইয়ে হাম নর, হদে ইনসুলিন মার হাম নর, হদে জানালা টানালা বন্ধ গর, এসি এক্কা হমাই দিছে, এত বার নেডিছে আর হতন ইক্কে ইক্কে, ঘুমে যাই ন ফারে। রিজিক যিয়ান আছে, ইয়ান তোয়া ফইত্তো ন। ইয়ান ধরি ভাই। আইচ্ছা, অনে যদি উগ্গুয়া মানুষরে হন দে, ও কে ইয়ো? কিয়ল্লা? না, এন আইতে। এক্কান দরহারি হতা আছে। এহন মানুষ ইবা ঘরত আইস্যে। ধরো, আফসর বাড়িত গেইয়্যে। আফসর হদ্দে আইস্যো যেঁত্তে দুয়া ভাত খাইছো। এহন কেন গরিগিয়ে? ইবা ভাত খাইতে বইস্যে। বইয়েরে ইবা আফসর হদ্দে, আফসর, আসলে রিজিকে টাইন্যে দে। যে রিজিকে টাইন্যে মানে আফসর ঘরর ভাতুন যাইয়েরে ইতারে টানি আইন্যে দে না? না, না। রিজিকে টাইন্যে মানে ইয়ানর মানে কি? অর্থাৎ রিজিক আছে দে, ইবা কি হদ্দে? হদ্দে আফসর রিজিকে টাইন্যে দে, আর নইলে আঁই হদ্দে আঁর বন্ধু ঘরর মইধ্যে ভাত খাইতে যাইবার হতা আছে। ইয়ে চাই, রিজিকে হডে টানি লইছে, মর ঘরত ইয়া। আঁই এডে হাইবার হতা আছে। ইতারা অনর বউ তো বেগ্গুন গেইয়্যে আল্লাহ দিলে নাতি তাতি। আঁইও যাইবার হতা। কিন্তু রিজিকে টানিয়েরে অনর ঘরত লইছে। তো ইয়ান বুইজ্জন দে নয় না ইয়া। রিজিক যিয়ত আছে ইয়ত। রিজিক যিয়ত আছে ইয়ত। এতল্লা হন ফল হনে হাইবো ফিষ্টাত নাম লেহা আছে হতা। ইন শুধু সুলাইমান আলাইহিস সালামে ফরিত ফাইত্তো। সুলাইমান আলাইহিস সালাম। সুলাইমান আলাইহিস সালামরে বলে একজনে ফরীক্ষা গরিবল্লা সনা বুট উগ্গুয়া লই যাই হদ্দে। হদ্দে গিয়া, ও, তুঁই তো জানো বলি হর, তা সনা বুট ইবা হনে হাইবো হঅ চাই। সুলাইমান আলাইহিস সালামে হদ্দে, হদ্দে ইবা হাইবো দে অমুক জাগার উগ্গুয়া ডাক্তরর রাতাকুরা আছে ইবা। রাতাকুরা। দে আঁই হাইলে কেন দে হই তাড়াতাড়ি গরি এনগরি মাইত্তে, নাকদি ডাইরেক্ট উইট্টে। এবার ইতার হইসলা নি বন্ন ধরে। হদ্দে কি অইল দিয়ে মাথা মারে। ডাক্তর ইবা দেহার, ইবা দেহার নর, একজনে হদ্দে ওডে উগ্গুয়া ডাক্তর আছে, ওই ডাক্তর ইবা। হদ্দে ইবা বেশি ভালা। ডাক্তর ইবার এডে গেইয়্যে লাইনত। রুগীর ফরে রুগী ঢুকেদ্দে লাইনত। ইতে হদ্দে গিয়া ওয়া, আঁর সিরিয়াল তো আরো ফাঁচ ছজন আছে, আঁই এক্কা ফেশাব গইত্তো যাই। হ্যাঁ, হয় ফেশাব গইত্তো গেইয়্যে। আর আতিক্কে উগ্গুয়া আইস্যে নি, আইস্যে আর এক্কেবারে মাথাত্তুন ইবা বাইরে গিয়ে কুরাই আই হাবি লইয়্যে। ইতে উজু বানাই মসইদত যাই নোয়াজ ফরি আল্লাহর হাছে হাঁদার দে গিয়ে। হায় রে, রিজিকর মালিক আল্লাহ দিয়ে আজিয়া বুঝি। সুবহানাল্লাহ। এতল্লা রিজিক অনরে তোয়াই ধরিবো, মউত অনরে তোয়াই ধরিবো। এই দুইয়ান জিনিস হইয়েরে আইতো নয়, ইন আনহইয়াত মইধ্যে হবর দিয়াত মইধ্যে আই যাইবো। এতল্লা বেশ হাইবল্লাই, বেশ জমাইবল্লাই, সুদত ন বাজিবা আল্লাহর ওয়াস্তে, সুদত ন বাজিবা। নিজে জাহান্নামর জাল বনি ফুয়ালরে কিয়ল্লা সুদ দিয়া ফরেদ্দে, ফুয়া উনো জাহান্নামর জাল বনিবো দে, টিয়া ফইসা ফাইয়েরে।